ވޯޓަށް ދަންނަވާލާނަން. އިއްޒަތްތެރި ހުރިހާ މެމްބަރުން ވެސް ކާޑުކޮޅުތައް ޗެކްކޮށްލެއްވުމަށް އެދެން. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 190 ވަނަ މާއްދާގެ ށަވިޔަންޏަށް ގާނޫނު ނަންބަރު 6/2006 ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ގާނޫނުގެ 5 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތީން ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ މެމްބަރުކަމަށް ގާފް އާބިން ޑޮކްޓަރ އައިޝަތު ރަމީލާ އައްޔަން ކުރެއްވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 65، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 63، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 63، ފާސްވުމަށް ބޭނުންވާ އަދަދު 32. އެހެންކަމުން، ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ މެމްބަރުކަމަށް ގާފް އާބިން ޑޮކްޓަރ އައިޝަތު ރަމީލާ އައްޔަން ކުރެއްވުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. މިއަދުގެ ކޮމިޓީތަކުގެ މަސައްކަތް ތާވަލު ކުރެވިފައި ދަންނަވާލާނަން. 10 ގަޑި 30 މިނެޓުގަ ލާމަރުކަޒީ ކޮމިޓީ، 10 ގަޑި 30 މިނެޓުގަ މާލިއްޔަތު ކޮމިޓީގެ ސަބް ކޮމިޓީ ތިނެއް، 10 ގަޑި 30 މިނެޓުގަ އިޖްތިމާޢީ ކޮމިޓީ، 11 ގަޑި 30 މިނެޓުގަ ހިއުމަން ރައިޓްސް އެންޑް ޖެންޑަރ ކޮމިޓީ، 11 ގަޑި 30 މިނެޓުގަ ޖުޑިޝަރީ ކޮމިޓީ. 2026 ވަނަ އަހަރަށް ދައުލަތުން ލަފާކުރައްވާ ބަޖެޓު ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހެޅުމަށްޓަކާ ބާއްވާ ޖަލްސާ މާދަމާ އޮންނާނެ ވާހަކަ ތިޔަ އިއްޒަތްތެރި މެމްބަރުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވަން. ދެން މަޖިލީހުގެ ޖަލްސާ އޮންނާނީ 30 އޮކްޓޯބަރ 2025 ވާ ބުރާސްފަތި ދުވަހު ހެނދުނު 9 ގަޑި 30 މިނެޓުގަ. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ.